ทางอำเภอเฮานี่บ่ได้สั่งเนาะ บ่เนาะ ก็ได้รับแจ้งจากครูบาเพิ่นว่าทางนายกองค์การบริหารส่วนตำบลท่าดอกคำ ก็ได้ประสานมาหาพระครูยอด พระครูปัญญาสารโกศล เรื่องขอรับบริจาคโลงศพนะครับ พระครูก็เลยให้ครูบาเพิ่นแจ้งมาทางอาตมา โลงศพ เตรียมไว้นะ เตรียมไว้ เอาจักโลงก่อนครับ เอาแล้วแต่กับผู้มีศรัทธาบริจาคนะ อ๋อ โลงละ 500 เอาโลงละ 500 บัดนี้เอาไปไว้ไสบัดนี้ เอาไว้ อบต. อบต. เนาะ สำหรับงานอิหยังครับบัดนี้ เอาไว้เพื่ออนาคตข้างหน้าของโควิดนะ เพื่อว่าอำเภออื่นเจ้าจ่ายหลาย สิเจ้าขาดเหลือ เจ้าก็จะได้ซ่อยนะ รับบริจาคโลงศพไว้ใส่คนตาย จากไวรัสโควิดนะครับ เหมือนกับว่าเตรียมแต่สิเอาคนไปเผาเนาะ เอาแต่คนตายเนาะ ก็โลงละ 500 กับทางพระครูยอด พระครูปัญญาสารโกศล ก็แจ้งผ่านมาทางครูบาเพิ่น ก็ให้เฮาประกาศ ข้อยสิก็เอาจักโลงหนึ่งดอก ข้อยก็ได้ แต่ว่าบ่เอาเองดอกว่า เอาให้คนอื่น เอาให้เขาเจ้าเบิดบุญพู้นล่ะ เฮาคือสิยังมีบุญอยู่ ก็สิบ่ใช้เองดอก บริจาคให้คนอื่นไป ทางอำเภอเพิ่นก็ แต่ละวัด แต่ละวัดก็มอบพัดลม พัดลมสิไปรวบรวมไปให้ทางจังหวัด ไปใช้อยู่โรงพยาบาลสนามของจังหวัด อำเภอละห้าโต ตอนนี้ก็ซึ่งว่าเห็นสี่โต ก็คงจะได้ไปเก็บเอาตามวัดที่เพิ่นมีความประสงค์ที่จะบริจาคร่วม อันนี้ก็วันที่ 30 พู้นละ เวลาบ่ายโมง ก็จะได้ไปมอบร่วมกัน เมื่อวานก็ทางพระเณร โดยการนำของหลวงพี่ป้อม ก็พาเณรน้อยไปปลูกต้นไม้ ปลูกเรียบร้อยเนาะ ขนาดเนาะ ปลูกเรียบร้อย เรียบร้อยก็ถือว่าผ่านไปทีละอย่าง ทางผู้ใหญ่กับโยมเพิ่นก็มาซ่อมแซมเตียง เพื่อจะเอาไปไว้อยู่อำเภอ สำหรับโรงพยาบาลสนามนี่แหละ รองรับผู้ที่ป่วยโควิด หรือผู้ที่มากักตัวดูอาการจากไวรัสโควิด-19 แต่เพิ่นก็เห็นว่าสิเอาเตียงที่เป็นเตียงเหล็กนะครับ ที่ญาติโยม ออกตนญาติโยมที่เฮาเฮ็ดของไผของมัน แล้วก็เอามาบริจาคไว้เป็นของวัด สำหรับจัดงานปริวาสกรรมนะครับ บัดนี้หั่นโควิดมาก่อน ก็เลยบ่ได้จัดงานปริวาส เตียงที่เฮาเฮ็ดไว้เนี่ยก็บ่ได้ใช้ ก็เป็นช่วงที่ข้อยป่วยบ่สำบาย ก็เลยบ่ได้จัดอิหยัง ก็คงสิเป็นประโยชน์สำหรับผู้ที่มากักตัวหรือว่ารักษาโรคโควิด-19 ก็คงจะได้เอาไปมอบสี่โต ก็คงเป็นหน้าที่ของออกตนญาติโยมพู้นล่ะ เรื่องงานก่อสร้างวิหารหลวงพ่อแสนเมืองก็ได้คุยกับช่างนะครับ เพิ่นก็ว่าผูกเหล็กมัดเหล็กอิหยัง เตรียมความพร้อมเรียบร้อยเบิดแล้ว เมื่อวานก็ได้ไปประสานกับทางเจ้าของร้านซีแพ็ค ก็ไปคิดคำนวณพื้นที่ของพื้นวิหาร ก็ได้มา ได้จำนวนเงินมาที่สิเทปูน ก็สิเอามื้อค่ำแหละเว้ย มื้อค่ำ 8 ค่ำ วันพระ วันที่ 1 สิงหาครับ ก็เป็นตรงกับมื้อค่ำพอดี เอาตนญาติโยมบ้านเฮาก็คงจะว่างแน่ครับ ว่างแน่ แล้วก็เป็นมื้อที่ได้ทำบุญนำหั้นนะ ก็เลยเอาวันที่ 1 ครับ ก็คงจะให้ช่างเพิ่นเตรียมการ แล้วก็เตรียมที่จะสั่งซีแพ็คมา หลังจากเทพื้นวิหารก็คงจะได้พักไว้นะ ในส่วนของวิหารพักไว้ แล้วอาจจะไปเฮ็ดศาลาใหม่นี่ให้มันแล้วนะครับ เฮ็ดให้มันแล้ว บ่ว่าสิเป็นการขัดพื้นก็ดี ต่อหลังคาชั้นทางใต้ออกมาเป็นกันสาด หรือว่าทาสีปูกระเบื้อง เพราะว่ามันก็เป็นงานที่ยังค้างคาอยู่ แล้วก็ยังบ่ทันได้แล้วเรียบร้อย หลังจากที่เฮาพักตัวนี้ เฮาก็ไปเฮ็ดอีกตัวหนึ่งให้มันเรียบร้อยดีขึ้น ก็จะเป็นการใช้เวลาให้มันเป็นประโยชน์นะครับ งานของเฮาก็จะแล้วเป็นอย่างไป ก็สิสามารถรองรับของตนญาติโยมบางที่อยากไปนอนเล่นอยู่ทางพุ้นก็ได้ ทางเทิงเวลาเฮาขัดพื้นแป้นพื้นหยังก็เรียบร้อยขึ้นมา ก็สามารถเป็นที่ฉันเพล เป็นที่รับแขก รับครูบาอาจารย์ จัดกิจกรรมทางเทิงได้ ก็หลายปีแล้วบ่แล้ว ข้อยก็บ่จักสิเฮ็ดจั่งใด บางทีก็ได้ มันบ่รู้สิเฮ็ดไปจั่งใด มันคิดบ่ออกครับ สิเฮ็ดก็จักสิเฮ็ด หรือว่าสิม้างจั่งซี้นะ แต่ว่านี่ได้ช่างได้อิหยังมา แล้วก็เห็นว่ามันมีประโยชน์ที่จะต้องใช้สอย ก็เลยได้สร้าง ได้ปรับปรุงต่อเติมไป ก็ให้แล้วเสร็จไป ก็คงจะเป็นไปได้ครับ คงจะเป็นไปได้เรียบร้อย ก็ขออนุโมทนาเอาตนญาติโยมเด้อ มื้อนี้ก็ตั้งใจรับพร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัช ชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะ สีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง อิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ จะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆา